박군아, 서울과 살자. 우리 서울과 살자라는 노래는 임창정 씨가 실제로 저한테 저는 편지를 쓴 줄 알았어요. 그 메일로 왔길래 메일을 읽고 아니 오빠가 무슨 생각으로 난 이런 얘기를 하지? 라고 오해를 결혼하기 전이었으니까 저한테 고백하시는 줄 알고 놀랐고 2차는 가이드가 왔는데 제가 오늘 따라할 수 있는 없는 상태고 그래서 이 노래를 사실 잘 안 불러요. 박군 씨 한 잔에 박군 씨가 부른다는 거는 사실 너무 기대돼요. 파이팅! 전주부터 좋아. 그 이불 속 베개 다 버리고 우리 이제 서울 가서 살자 가방에서 다 버린다 그 이불 속에